హరే కృష్ణ. హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. గత 4 రోజులుగా రోజుకొక అధ్యాయం చొప్పున భగవద్గీత యథాతథంలోని 4 అధ్యాయాలను మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్య అయినటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా అవగాహన చేసుకోవడానికి ప్రయత్నం చేసినటువంటిది. ఈరోజు 5వ అధ్యాయాన్ని కర్మ సన్యాస యోగము, దీన్నే కర్మయోగము, కృష్ణ భక్తి భావనలో కర్మ అనేటువంటి అధ్యాయము. ఈరోజు ఈ అధ్యాయాన్ని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ముందుగా ప్రార్థన. ఓమానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశధారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఈరోజు 5వ అధ్యాయమైనటువంటి కర్మయోగము, కృష్ణ భక్తి భావనలో కర్మ, దీనినే కర్మ సన్యాస యోగముగా పిలువబడేటువంటి అధ్యాయము. ఈ అధ్యాయంలోని మొదటి శ్లోకం అర్జునుడు ఈ విధంగా అంటూ ఉన్నటువంటిది. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంశశి శ్రేయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు అంటూ ఉన్నాడు కృష్ణ భగవానుల వారితో, ఓ కృష్ణ, మొట్టమొదట నీవు నన్ను కర్మత్యాగం చేయమని చెప్పావు. మరలా ఇప్పుడేమో భక్తితో కూడినటువంటి కర్మలను ఉపదేశిస్తూ ఉన్నావు. మరి ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయతో నాకు తెలియచేస్తావా అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటి అంశము. ఎందుకంటే అర్జునుడు ఆయన మొదట కర్మలను త్యజించి ఉండమని చెప్పినట్లు, తర్వాత భక్తితో మళ్ళీ కర్మలను ఆదేశిస్తూ ఉన్నట్లుగా భావించి, మరి ఈ రెండింటిలో ఒక్కటే చెప్పు, నాకు ఏది ప్రయోజనంగా ఉంటుందో దయతో వివరించు అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటిది. ఆయన అడుగుతున్నటువంటిది కర్మ సన్యాసమా, కర్మ యోగమా, అంటే కర్మలన్నింటినీ వదిలివేయడమా, లేదా భక్తి భావనలో కర్మలు చేయటమా, కర్మ యోగమా అనేటువంటిది అడుగుతూ ఉన్నటువంటి అంశము. దానికి ఆ భగవంతుడు యొక్క సమాధానము ఇక్కడ 2వ శ్లోకంలో ఇవ్వబడుతూ ఉన్నటువంటి అంశము. శ్రీ భగవానువాచ సన్యాస కర్మయోగచ్చ నిశ్రేయ
सकरावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते. సో కృష్ణ భగవానులు అర్జునుడు అడిగినటువంటి దానికి సమాధానం చెప్తూ ఉన్నారు. ఓ అర్జున, కర్మ సన్యాసము మరియు భక్తిలో కర్మ అంటే కర్మ త్యాగము, కర్మయోగము రెండూ కూడా మోక్షాన్ని కలగజేస్తాయి. మరి ఆ రెండింటిలో కర్మ సన్యాసము కంటే అంటే కర్మను త్యజించి ఉండడం కంటే భక్తి భావనతో భక్తితో కూడినటువంటి కర్మయే ఉత్తమమైనది అంటూ చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ. కాబట్టి కర్మలను వదిలివేసే బదులుగా ఆ కర్మలను భక్తి భావనలో చేయడమే ఉత్తమమైనది అంటూ చెప్తూ ఉన్నటువంటిది. అయితే ఆ కర్మలు ఇక్కడ చెప్తూ ఉంటారు, బట్ డూ ఇట్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఆఫ్ ది ఫ్రూట్ ఫర్ యూ. సో కాబట్టి ఈ చేసేటువంటి కర్మలను భక్తి భావనలో ఆ భగవంతుని కొరకు చేస్తే మరి దానికి కావలసినటువంటి దానికి వచ్చేటువంటి ఫలితాలని అవి భగవంతుడే మనకు అందిస్తాడు అని చెప్తూ. సో కాబట్టి మన ధర్మానిగా మనం కర్తవ్యాన్ని మనం నిర్వర్తిస్తూ పోయినట్లయితే ఆ మనం చేసేటువంటి కర్మకు ఫలితాలను ఆ భగవంతుడు ఇస్తాడు. అంతేగాని ఫలితాలను మనము ఆశిస్తూ కర్మలను చేయవద్దు అనేటువంటి ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో సాధారణంగా ఒక అభక్తుడు, భక్తి భావనలో లేనటువంటి వాడు, ఒక లౌకికుడు ఏదైనా పొందినట్లయితే అది నేను సంపాదించాను, ఇది నాది, నా కొరకు ఉపయోగించుకుంటాను అనేటువంటి భావనలో ఉంటూ ఉంటారని చెప్తారు. కానీ ఒక భక్తుడు అదే విషయాన్ని అంటే మరి ఆ అంశాలను చూసినప్పుడు ఇది నాకు ఆ భగవంతు కరుణ వలన, ఆ భగవంతుని కృప వల్ల నాకు ఇది లభించింది అనేటువంటి భావనలో ఉంటారు. ఎందుకంటే ఎవరైనా సాధారణంగా ఏదైనా ఒక విషయము లభించిందనుకో, అది నేనెంతో అంటే మనము అజ్ఞానంలో ఉన్నప్పుడు, మోహంలో ఉన్నప్పుడు మనము నేనెంతో కష్టపడి దీన్ని సాధించాను అని అనుకుంటాం. కానీ అదే భక్తి భావనలో ఉండి జ్ఞానంలో ఉన్నటువంటి వాడు ఇది భగవంతుని యొక్క అనుగ్రహం ద్వారా నేను చేశాను, కానీ ఆ భగవంతుని అనుగ్రహం ద్వారా మాత్రమే ఇది నాకు లభించింది అని భావిస్తారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, జ్ఞేయస నిత్య సన్యాసి యో నద్వేష్టి నకాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సో ఇంకా చెప్తూ ఉన్నారు కృష్ణ భగవానుల వారు, తన కర్మ ఫలాలను ద్వేషించని వాడు, అలాగే వాటిని కోరుకోని వాడు నిత్య సన్యాసి అనబడతాడు. మహాబాహువులను కలిగినటువంటి ఓ అర్జున, సకల ద్వంద్వాల నుండి విడిపడినటువంటి అలాంటి వ్యక్తి సులభంగా ఈ భవబంధనముల నుంచి విముక్తి పొందుతాడు అంటూ చెప్తూ ఉన్నటువంటి అంశము. సో ఎందుకంటే భక్తి భావనలో ఉన్నటువంటి వాడు తాను చేస్తూ ఉన్నటువంటి కర్మలను ద్వేషించడం కానీ లేదా వాటిని కోరుకోవడం కానీ జరగనటువంటిది. అంటే అన్నిటి సమత్వ భావంతో ఉంటారు. ద్వంద్వాలు అంటే లాభ నష్టాలు కానీ, సుఖ దుఃఖాలు, మానవ వంటివి ద్వంద్వాలుగా ఒప్పబడుతూ ఉండేటువంటి అటువంటి ద్వంద్వాల నుండి విడిపడి అతడు సులభంగానే ఈ భవబంధనాల నుండి అంటే ఈ జనన మరణ చక్రాల నుండి బయటపడి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు. అంటే ఈ భౌతిక జగత్తు నుండి ముక్తి పొందుతాడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. అంటే ఎవరైతే కృష్ణ భక్తి భావనలో ఉంటారో అటువంటి వాడు తన కర్మ ఫలాలను ద్వేషించడం కానీ లేదా వాటిని కోరుకోవడం కానీ లేని కారణంగా అతడు నిత్య సన్యాసి అయి ఉంటాడు అని చెప్తారు. సో మరి భగవంతుని దివ్యమైనటువంటి ప్రేమయుత సేవకు అంకితమైనటువంటి వాళ్ళు
మరి ఆ కృష్ణుని సంబంధంలోనే సహజమైనటువంటి తన యొక్క స్వధర్మాన్ని ఎరిగి ఉంటారు. తద్వారా వారు ఈ భవబంధనాల నుండి ముక్తి పొందుతారు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ మనకి వైరాగ్యం యొక్క సరైనటువంటి అవగాహనకు రాజా అంబరీష్ని తీసుకుంటూ ఉంటుంటారు. ఎందుకంటే ఇక్కడ మరి కృష్ణ భక్తి భావనలో కర్మలను ఆచరిస్తూ ఉండేటువంటి వాడు రాజా అంబరీషుడు. అలాగే కర్మ సన్యాసం చేసినటువంటి వాడు, కర్మ త్యాగం చేసినటువంటి వాడు దుర్వాస ముని. వీరిద్దరి మధ్య జరిగినటువంటి సంఘటన చూసినట్లయితే మరి కృష్ణ భక్తి భావనలో కర్మలు చేయడమే ఉత్తమము అనేటువంటిది మనకు తెలుస్తూ ఉంటుంటుంది. సో ఇక్కడ దుర్వాస ముని చాలా సర్వసంగ పరిత్యాగాను, తాను ఎంతో అంటే చాలా గొప్ప వాడు. మరి అన్ని లోకాలను తను తిరిగి రాగలిగినటువంటి వాడు. ఇక రాజా అంబరీష్ చూసినట్లయితే ఈయన సాధారణంగా తన యొక్క గృహస్థ ధర్మాన్ని పోషిస్తూ రాజుగా ఉంటూ రాజ్య పరిపాలన చేస్తూ ఉంటాడు. కానీ భక్తి భావనలో ఉంటాడు, విష్ణు భక్తుడుగా ఉంటాడు. ఆయన యొక్క భక్తికి మెచ్చి విష్ణువు సుదర్శన చక్రాన్ని అతడికి రక్షణగా ఉంచుతాడు. సో ఆ విధంగా మరి ఆయన భక్తి కొనసాగుతూ ఉంటుంది. ఏకాదశి వ్రతాలు కూడా చేస్తూ ఉంటుంటాడు. ఒకసారి ఏకాదశి వ్రతం చేస్తూ ద్వాదశి పారాయణ సమయంలో ఆయన అనేక మంది బ్రాహ్మణులను అక్కడ ఉన్నటువంటి పిల్లలందరినీ పిలిచి వారందరికీ కూడా అతిథి మర్యాదలు చేస్తూ ఉంటారు. అదే సమయంలో అక్కడికి దుర్వాస ముని వస్తారు. సో మరి దుర్వాస మునికి సాదరంగా ఆహ్వానపరిచి తన యొక్క ఆతిథ్యాన్ని స్వీకరించమని అడుగుతాడు రాజా అంబరీషుడు. అయితే దుర్వాస ముని చెప్తాడు, నేను చాలా దూరం నుంచి ప్రయాణించి వచ్చాను కాబట్టి నదికి వెళ్ళి స్నానం చేస్తాను, ఈ లోపల మీ ఏర్పాట్లు మీరు చూసుకోండి అని చెప్తాడు. సరే అని ఏర్పాట్లు చూస్తూ ఉంటాడు. మరి నదికి వెళ్ళినటువంటి దుర్వాస ముని రావడం లేట్ అవుతూ ఉంటుంది. అంటే ఏకాదశి అయిపోయి ద్వాదశి పారాయణ గడియలు అయిపోతూ ఉంటుంటాయి. ఆ సమయంలో అక్కడ ఉన్నటువంటి బ్రాహ్మణులు, తర్వాత తెలిసినటువంటి పండితులు చెప్తారు, మరి మీరు ఈ ద్వాదశి పారాయణం చేస్తేనే మీరు చేసిన ఏకాదశి వ్రతం చేసిన ఫలితం లభిస్తుంది, కనుక మీరు ద్వాదశి పారాయణం చేయండి అంటే అప్పుడు రాజా అంబరీష్ అంటారట, మరి మనం అతిథిగా దుర్వాస మునిని పిలిచాం కదా, ఆయన లేకుండా ఎలా చేస్తామంటే, సరే ఆయన లేకుండా మీరు ఇవి ఆహారం తీసుకోకపోయినా దీక్ష విరమణగా జలం తీసుకోండి, తులసి జలాన్ని తీసుకోమంటే తీసుకుంటా. అదే సమయంలో అక్కడికి వచ్చినటువంటి దుర్వాస ముని, మూర్ఖుడా, నన్ను పిలిచి అతిథిగా అతిథి లేకుండానే నీవు అంటే విరమణ చేస్తావు, నువ్వు భోజనాలు తీసుకుంటావా అంటూ కోపగిస్తూ, ఎందుకంటే దుర్వాస ముని చాలా కోపిష్టి అని కూడా చెప్తుంటారు. సో కోపగిస్తూ తన జఠలంలో నుంచి ఒక ఎంట్రుకను తీసి మహారాక్షసుని చేసి ఆయన మీదకి పంపిస్తాడు. సో ఆ విధంగా పంపించగానే వెంటనే విష్ణు చక్రము ఆ రాక్షసుని భస్మం చేసేస్తుంది. ఆ విధంగా భస్మం చేసినటువంటి విష్ణు చక్రము దుర్వాస ముని వెంట పడుతుంది. దుర్వాస ముని పరిగెడుతూ పరిగెడుతూ పర్వతాలు అడవులు అన్ని దాటుకుంటూ వెళ్తూ బ్రహ్మ దగ్గరికి వెళ్తాడట. అప్పుడు బ్రహ్మ అంటాడు, నీవు విష్ణు భక్తులకు అపరాధం చేసావు కనుక నేను నిన్ను రక్షించలేను అంటే, పరిగెడుతూ పరిగెడుతూ మళ్ళీ శివుడి దగ్గరికి వెళ్తాడు. శివుడు కూడా చెప్తాడు, నేను నిన్ను రక్షించలేను, విష్ణు దగ్గరికి వెళ్ళు. విష్ణు దగ్గరికి వెళ్తాడు. విష్ణువు చెప్తారు, నీవు నా భక్తుడికి అపరాధం చేసావు కాబట్టి నేను నిన్ను రక్షించను, నువ్వు వెళ్ళి మళ్ళీ నా భక్తుడిని వేడుకుంటే మళ్ళీ తిరిగి వచ్చి అంబరీష్ని వేడుకుంటాడు. సో ఆ సమయంలో రాజేష్ అంటారట, దుర్వాస ముని గొప్పవారు, వారిపైన నాకు ప్రారంభంలో ఏవైతే ఉందో ఇప్పుడు కూడా అదే అభిప్రాయం ఉంది అని విష్ణు చక్రాన్ని శాంతింపజేస్తారు. అప్పుడు దుర్వాస ముని తన తప్పు తెలుసుకొని అంబరీష్ని దీవించి, నీ రాజ్యము నీవు ప్రజలంతా సుఖశాంతులతో ఉండాలని దీవించి వెళ్తారు. సో కాబట్టి కర్మ సన్యాసం కంటే కర్మ యోగము అంటే వైరాగ్యం యొక్క సరైనటువంటి అవగాహన మనం భక్తి భావనలో ఉన్నప్పుడు సమకూరుతుంది అనేటువంటిది ఈ ఉదాహరణ ద్వారా తెలుస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, సాంఖ్యయోగౌ పృథగ్బాలాః ప్రవదంతి న పండితాః ఏకమప్యాస్తి తత్సమ్యక్ ఉభయోర్విందతే ఫలం. కేవలము అజ్ఞానులే
భక్తి యోగమును అంటే కర్మయోగమును భౌతిక జగత్తు యొక్క విశ్లేషణాత్మక అధ్యాయమును అంటే సాంఖ్యమునకు భిన్నమైనది అని పలుకుతారు. కానీ ఈ రెండు మార్గాలలో ఏ ఒక్కదాన్ని సమగ్రముగా అనుసరించిన రెండింటి ఫలాలను పొందగలరని పండితులు చెప్తారు అర్జున అంటూ చెప్తున్నారు. అంటే ఈ భక్తి యోగమైన అంటే కర్మయోగమైన కర్మ సన్యాసమైన అంటే ఆ విశ్లేషణాత్మకమైనటువంటి అధ్యయనం కూడా రెండు ఒకటే అని చెప్తూ ఉన్నారు. సో అంటే ఇక్కడ ఈ సాంఖ్య యోగం కూడా ఆ, మరి ఈ కపటులు చెప్పినట్లుగా కాకుండా కపిల భగవానుల వారు దేవహూతి తనయుడుగా ఉన్నటువంటి కపిల భగవానుల వారు చెప్పేటువంటిది సాంఖ్యమైన కర్మయోగం లేదా భక్తి యోగమైన ఒకటే అనేటువంటిది చెప్తూ ఉంటారు. సో ఈ రెండు మార్గాల్లో ఏ ఒక్కదాన్ని సక్రమంగా ఆచరించినా ఆ రెండింటి యొక్క ఫలితాలు ఒకటిగానే ఉంటాయని పండితులు చెప్తున్నారు. ఇంకా చెప్తున్నారు, విశ్లేషణాత్మకమైన అధ్యయనము చేయడం ద్వారా పొందగలిగేటువంటి స్థితిని భక్తితో కర్మలను ఆచరించడం ద్వారా కూడా పొందవచ్చు. కాబట్టి కర్మ సన్యాసము మరియు కర్మ యోగము ఒక్కటే అని చూసిన వాడే నిజంగా ఉన్నది ఉన్నట్లు అంటే యథా దర్శించుకున్నటువంటి వాడు అర్జున అని చెప్తూ ఉన్నారు. అంటే ఈ జీవిత చర్మ లక్ష్యాన్ని కనుక్కోవడమే తాత్విక పరిశోధన యొక్క నిజమైనటువంటి ప్రయోజనం అని చెప్తారు. మరి జీవిత ఆ పరమ లక్ష్యము ఆత్మానుభూతియే కనుక రెండు పద్ధతుల ద్వారా చేరేటువంటి నిర్ణయాలలో ఇటువంటి అంతిమ గమ్యము ఒకటే అని చెప్పబడుతూ ఉన్నటువంటిది ఇక్కడ. సో ఇంకా చెప్తూ ఉన్నారు, సన్యాసస్తు మహాబాహో దుఃఖమాప్తుమయోగతః యోగయుక్తో మునిర్బ్రహ్మ నచిరేనాధిగచ్చతి. సో ఇంకా చెప్తూ ఉన్నారు ఆ కృష్ణ భగవానులు అర్జునుడితో, భగవంతుని భక్తియుత సేవలో నెలకొనకుండా కేవలము సమస్త కర్మలను సన్యసించడము మనిషిని సుఖవంతునిగా చేయలేదు. కానీ భక్తియుత సేవలో నెలకొనిన ముని శీఘ్రమే పరబ్రహ్మమును పొందుతాడు అర్జున అంటూ ఉన్నటువంటిది. అంటే ఆ భగవంతునికి భక్తియుత సేవలో నెలకొనకుండా చేసేటువంటి యోగమైన ఏదైనా మనిషిని సుఖవంతునిగా చేయలేదు అంటూ చెప్తున్నారు. కానీ ఎవడైతే భక్తియుత సేవలో నెలకొని ఉంటాడో అటువంటి వాడు చాలా త్వరగా ఆ బ్రహ్మపదమును పొందుతాడు, పరబ్రహ్మమును పొందుతాడు అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, యోగయుక్తో విశుద్ధాత్మ విజితాత్మ జితేంద్రియ సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి నలిప్యతే. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, భక్తితో పని చేసేటువంటి వాడు విశుద్ధాత్ముడు, మనసు ఇంద్రియ నిగ్రహము కలిగి సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ ఒక్కటే అని తెలుసుకున్నవాడు కర్మలు చేసిన ఎలాంటి దోషము అంటూ చెప్తూ ఉన్నటువంటిది. అంటే ఇక్కడ కృష్ణ భక్తి భావన ద్వారా ఆ మోక్ష పదంలో ఉన్నటువంటి వాడు ప్రతి జీవునికి అత్యంత ప్రీతిపాత్రుడై ఉంటాడు అని చెప్తారు. ప్రతి జీవుడు అతనికి ఇష్టమైన వాడే అయి ఉంటారు. దీనికి కారణము కృష్ణ భక్తి భావన, కృష్ణ చైతన్యంలో నిమగ్నమై ఉండడమే అనేటువంటిది చెప్పారు. సో కాబట్టి ఆ విధంగా సమస్త జీవులలో ఆ ఆత్మ మరియు అలాగే పరమాత్ముడు కూడా ఉంటాడు. సో మరి ఒకటే అని తెలుసుకున్నా అంటే ఈ ఆత్మ సనాతనమైనది, శాశ్వతమైనది, నిత్యంగా ఉండేది అని తెలుసుకున్నటువంటి వాడు వాడు కర్మలను ఆచరిస్తూ ఉన్న ఎలాంటి దోషము ఉండదు అని చెప్తారు. సాధారణంగా మనకి భక్తిని ఆచరించడానికి 9 రకాలైనటువంటి భక్తి మార్గాలు ఉన్నాయి అని చెప్తారు. శ్రవణము, కీర్తనము, స్మరణము, పాదసేవనము, అర్చనము, వందనము, దాస్యము, సఖ్యము, ఆత్మ నివేదనము అనేటువంటి
9 రకాలైనటువంటి భక్తి మార్గాలు ఉన్నవి అని చెప్తారు. శ్రవణము, ఆ భగవంతుని గురించి వినడము. కీర్తనము, ఆ భగవంతుని యొక్క పవిత్ర నామాలను, రూపాన్ని, గుణాలను, ఆ, శాశ్వతమైనటువంటి ఆయన యొక్క దివ్య లీలలను కీర్తించడం. ఇక స్మరణం, రిమెంబరింగ్ ది లార్డ్, ఎప్పుడూ భగవంతుణ్ణి గుర్తు చేసుకుంటూ ఉండడం. భగవంతునికి పాద సేవనం. అలాగే అర్చనం, వర్షిపింగ్ విత్ ది లార్డ్. సో అలాగే వంద వందనాలు, ఆ భగవంతునికి వందనాలు అర్పించడం. అలాగే దాస్యం, ఆ భగవంతునికి సేవకుడుగా పనిచేయడము. సఖ్యము, ఆ భగవంతునితో స్నేహభావంలో కూడా ఉండడము. ఆత్మ నివేదనం, పూర్తిగా భగవంతునికి తనను తాను సమర్పించుకోవడము అనేటువంటి 9 రకాలైనటువంటి భక్తి మార్గాలు మనకి శ్రీమద్ భాగవతంలో చెప్పబడినవి. అవి కూడా భక్త ప్రహ్లాదుడి ద్వారా చెప్పబడినటువంటి అంశాలు. శ్రవణం, కీర్తనం, విష్ణుస్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మ నివేదనం అనేవి సో మనకి ఈ 9 అంశాలు. సో ఇంకా చెప్తూ, దివ్య చైతన్యంలో ఉన్నటువంటి వ్యక్తి చూడడము, వినడము, తాగడము, వాసన చూడడము, తినడము, నడవడము, నిద్రపోవడము, శ్వాసించడము వంటివి చేస్తున్నప్పటికీ నిజానికి తానేమీ చెయ్యట్లేదని తనలో తాను సర్వదా ఎరిగి ఉండవు. ఎందుకంటే అంతకుముందు కూడా చెప్పినటువంటివి ఆత్మ, ఈ భౌతిక ప్రకృతి త్రిగుణాల ద్వారానే ఈ దేహం ద్వారా క్రియలు నిర్వర్తించబడుతూ ఉన్నాయి, కర్మలు నిర్వర్తించబడుతూ ఉన్నాయి. కానీ సో తాను ఏం చేయట్లేదు అనేటువంటి విషయాన్ని, ఏది చేస్తూ ఉన్నా తాను ఏం చేయట్లేదు అనేటువంటి విషయాన్ని ఈ భక్తి భావనలో ఉన్నటువంటి వారు, దివ్య చైతన్యంలో ఉన్నటువంటి వ్యక్తి సర్వదా తెలుసుకుని ఉంటాడు అని చెప్తున్నారు. ఎందుకంటే మాట్లాడుతున్నప్పుడు, విసర్జిస్తూ ఉన్నప్పుడు, తీసుకుంటున్నప్పుడు, లేదా కళ్ళు తెరిచినా లేదా మూసుకున్నప్పుడు ఇంద్రియాలు తమకు సంబంధించినటువంటి విషయాలలో నెలకొని ఉన్నాయని, తాను వాటికి దూరంగా ఉన్నాను అని అతడు సర్వదా ఎరిగి ఉంటాడు అంటూ చెప్తూ ఉన్నటువంటి. హరే కృష్ణ. బ్రహ్మణ్యదాయ కర్మ సంగం కరోతి యః లిప్యతే న స పాపేన పద్మపత్ర మివాంభసా. హరే కృష్ణ ప్రభుజీ. సో ఇంకా హరే కృష్ణ ప్రభు. మీ వాయిస్ బ్రేక్ అవుతుంది ప్రభుజీ. వినిపించట్లేదా? వినిపిస్తుంది ప్రభుజీ, బ్రేక్ అవుతుందండి, వాయిస్ బ్రేక్ అవుతుంది. బ్రేక్ అవుతుంది ప్రభుజీ, వినిపిస్తుంది కానీ వాయిస్ బ్రేక్ అవుతుంది. ఓకే ఓకే, చూద్దాం. హరే కృష్ణ. హరే కృష్ణ. ఇప్పుడు వినిపిస్తుందా మాతాజీ? వినిపిస్తుంది ప్రభుజీ, వినిపిస్తుంది కానీ బ్రేక్ వస్తుంది. ఇప్పుడు బాగానే వస్తుంది మరి ప్రభుజీ. ఓకే ఓకే, చూద్దాం. హరే కృష్ణ. సో ఫలితాలను భగవంతునికి అప్పగించి ఆ ఫలితాలపైన ఆసక్తి లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేటువంటి వాడు తామరాకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితుడు కాడు అంటూ చెప్తూ ఉన్నటువంటిది. బ్రహ్మణ్యదాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతే న స పాపేన పద్మపత్ర మివాంభసా. సో ఎవరైతే మరి తాను చేస్తున్నటువంటి కర్మ ఫలాలను ఆశించకుండా, ఆ కర్మ ఫలాలపైన ఆసక్తి లేకుండా తన యొక్క కర్తవ్యంగా భావించి కర్మలను ఆచరిస్తూ ఉంటాడో అటువంటి వాడు కర్మలను ఆచరించినప్పటికీ ఆ కర్మల యొక్క పాప బంధాలు ఏటితో కూడా అతడు ప్రభావితుడు కాడు అని చెప్తారు. ఇక్కడ ఉపమానం ఏంటంటే, తామరాకు నీటిలోనే ఉన్నప్పటికీ కూడా అది నీటితో తడవదు. అదే మాదిరిగా తాను కర్మలను ఆచరిస్తూ ఉన్నట్లే ఉన్నప్పటికీ కూడా
ఆ కర్మ బంధనాలకు అతడు దూరంగా ఉంటాడు, అతడు ప్రభావితుడు కాడు అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో మనకి ఇక్కడ స్త్రీల ప్రభుపాదుల వారిని చూసినట్లయితే వారు మరి పాశ్చాత్య దేశాలకు, వారికంటే ముందు ఎంతో మంది పాశ్చాత్య దేశాలకు భక్తిని ప్రచారం చేస్తామంటూ వెళ్ళిన వాళ్ళు ఉన్నారు. కానీ అక్కడికి వెళ్ళి అక్కడ ఉన్నటువంటి పరిస్థితులకు వీళ్ళు మారిపోయినటువంటిది. కానీ శ్రీల ప్రభుపాదుల వారు అక్కడికి వెళ్ళి వారిని మన అక్కడ ఈ ఆధ్యాత్మికం వైపుకు నడిపించినటువంటి వారు. సో కాబట్టి మరి ఆ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వారు తన చుట్టూ ఏవి ఉన్నప్పటికీ కూడా అతడు అటువంటి వాటి చేత అతడు ప్రభావితుడు కాడు అనేటువంటి విషయాన్ని మనము ఇక్కడ తెలుసుకోవాల్సింది. భగవద్గీతలో కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటిది కూడా అదే. ఇంకా చెప్తున్నారు, యుక్త కర్మ ఫలం త్యక్త్వా శాంతి మాప్నోతి నైష్టికిం అయుక్త కామకారేణ ఫలే సక్తో నిబధ్యతే. సో ఇంకా చెప్తున్నారు, అనన్య అంటే స్థిరమైన భక్తి కలిగినటువంటి వ్యక్తి తన అన్ని కర్మ ఫలాలను నాకే సమర్పించును, కావున నిర్మలమైన శాంతిని పొందును. అట్లు కాక భక్తి లేనివాడు తన శ్రమకు ఫలములను ఆశించువాడును అయినటువంటి వ్యక్తి అవుతాడు అని చెప్తున్నారు. అంటే ఈ జీవులు రెండు రకాలుగా, మానవులు బద్ధ జీవుడు, ముక్త జీవుడు అని రెండు రకాలుగా చెప్పబడుతుండేటువంటి. సో ఇంకా చెప్తున్నారు, సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశి నవద్వారే పురే దేహి నైవ కుర్వన్నతారయన్. సో ఇంకా ఉన్నారు కృష్ణ భగవానుడు, ఓ అర్జున, దేహదారి తన స్వభావాన్ని నియంత్రించుకొని అన్ని కర్మలను మానసికంగా త్యజించవు, కర్మ చేయకుండా, కర్మ చేయడానికి కారణము కాకుండా ఉండి 9 ద్వారాలు ఉన్నటువంటి నగరంలో నవద్వార పురే దేహి అని చెప్తారు. అంటే ఈ దేహము 9 రంధ్రాలను కలిగి ఉన్నటువంటిది. సో కాబట్టి అంటే ఈ భౌతిక శరీరము సంతోషంగా నివసిస్తుంది అంటూ చెప్తున్నారు. సో మరి ఇక్కడ చెప్పబడినటువంటి అంశము, దేహదారి అయినటువంటి జీవుడు 9 ద్వారాలు ఉన్నటువంటి నగరంలో, పురంలో నివసిస్తూ ఉన్నాడు అని చెప్తారు. మరి ఏంటి ఆ 9 ద్వారాలు అంటే 2 చెవులు, 1 నోరు, 2 నాసికా రంధ్రాలు, 2 కళ్ళు, అపానము మరియు జననేంద్రియము. ఇవి మన దేహంలో ఉండేటువంటి 9 ఓపెనింగ్స్, వీటినే ద్వారాలుగా చెప్పబడుతూ ఉంటుంది. సో మరి మనకున్నటువంటి ఈ 9 ద్వారాలు ఉన్నటువంటి ఈ దేహంలో సంతోషంగా ఉండడానికి, తన యొక్క స్వభావాలను నిగ్రహించి ఇంద్రియ నిగ్రహాన్ని కలిగి వైరాగ్యయుతంగా ఉన్నప్పుడు అది సాధ్యమవుతుంది అనేటువంటి విషయాన్ని ఈ శ్లోకం ద్వారా మనకి తెలియచేయబడుతున్నటువంటి అంశం. ఎందుకంటే జీవుని దేహంలో వసించేటువంటి భగవంతుడే విశ్వమంతటా సకల జీవులకు నియామకుడు. దేహం 9 ద్వారాలను కలిగి ఉంటుంది అని చెప్తున్నారు. న కర్తృత్వం న కర్మాణి లోకస్య సృజతి ప్రభుః న కర్మ ఫల సంయోగం స్వభావస్తు
ప్రవర్తతే. సో ఇంకా చెప్తున్నారు, తన దేహపురానికి అధిపతి అయిన దేహదారి కర్మలను తయారు చేయడం గాని, జనులను కర్మలలో ప్రేరేపించడం గాని, కర్మ ఫలాలను సృష్టించడము కానీ చేయడము, అంటే సృష్టించడం కానీ చెయ్యడు అని ఇదంతా ప్రకృతి త్రిగుణాల చేతనే చేయబడుతూ ఉన్నటువంటి అంశము అనేటువంటిది మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ మనకి జ్ఞానేన తు తదజ్ఞానం యేషాం నాశితమాత్మనః తేషామాదిత్యవద్ జ్ఞానం ప్రకాశయతి తత్పరం. హరే కృష్ణ. వినిపిస్తుంది కదా మాతాజీ? వినిపిస్తుంది ప్రభుజీ. అజ్ఞానమును నశింపచేయు జ్ఞానము చేత మనిషి ప్రకాశవంతుడైనప్పుడు జ్ఞానేనతో తదజ్ఞానం అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం ఇక్కడ. సో జ్ఞానేన అంటే జ్ఞానము చేత, తు తద్, తు అంటే కానీ, తత్ ఆ విధమైనటువంటి, అజ్ఞానం తదజ్ఞానం, తద్ అజ్ఞానం. సో అజ్ఞానం కాబట్టి అజ్ఞానాన్ని నశింప చేసుకొని జ్ఞానం చేత మనిషి ఎప్పుడైతే ప్రకాశవంతుడవుతాడో మరి అప్పుడు ఆ పగటి సమయమున సూర్యుడు సర్వమును ప్రకాశింపచేయునట్లుగా అతని జ్ఞానము సర్వమును వ్యక్తం చేస్తూ ఉంటుంది అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, తద్బుద్ధయస్తదాత్మానం తన్నిష్టాస్తత్పరాయణాః గచ్చంత్య పునరావృత్తిం జ్ఞాన నిర్ధూత కల్మషాః. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశాలు ఇక్కడ మనం చూస్తూ ఉన్నట్లయితే బుద్ధి, మనసు, విశ్వాసము మరియు ఆశ్రయములు అన్నీ కూడా పరమాత్మలో స్థిరంగా ఉన్నప్పుడు, అంటే ఆ భగవంతుని పైన లగ్నం చేసి ఉన్నప్పుడు పూర్తి జ్ఞానము ద్వారా అనుమానాలు పూర్తిగా తొలగిపోయి తద్వారా నేరుగా ముక్తి మార్గంలో ముందుకు సాగుతూ ఉంటారు అంటూ చెప్తూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు ఈయన ఇక్కడ హరే మనకి. కృష్ణ ప్రభుజీ. ప్రభుజీ మీ మాతాజీ వాయిస్ వినిపిస్తుంది కానీ బ్రేక్ అవుతుంది ప్రభుజీ. అప్పుడప్పుడు అలా బ్రేక్ అవుతుంది. అవునా మాతాజీ? బ్రేక్ అవుతుంది ప్రభుజీ. సిగ్నల్ ఏమన్నా ప్రాబ్లం ఉందా ఏంటి మరి ఇక్కడ? నిన్న కూడా అలాగే వచ్చింది ప్రభుజీ. నిన్న కూడా అలాగే ఉందా మాతాజీ? నిన్న కూడా అలాగే ఉంది ప్రభుజీ. బ్రేక్ అవుతుంది ప్రభుజీ. మధ్య మధ్యలో బ్రేక్ అవుతుంది ఫ్రీక్వెంట్ గా. ప్రాబ్లం ఉన్నట్టుంది మాతాజీ. నెట్ ప్రాబ్లమ్. హరే కృష్ణ. హరే కృష్ణ. ఇప్పుడు మాతాజీ అలాగే ఉందా? అంటే మధ్యలో బ్రేక్ అవుతుంది ప్రభుజీ. వాయిస్ బాగానే వినిపిస్తుంది ప్రభుజీ, బ్రేక్ అవుతుంది. ఓకే ఓకే మాతాజీ. హరే కృష్ణ. ఇంకా చెప్తూ ఉన్నటువంటి అంశము విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకే చ పండిత సమదర్శినః. విద్యా వినయ
అంటే ఇక్కడ విద్యతో వినయం సంపన్నే కూడినటువంటి వాడు, విద్యా వినయ సంపన్నే అంటే ఆ వినమ్రులైనటువంటి యోగులు అని అర్థం. బ్రాహ్మణే గవిహస్తిని, బ్రాహ్మణే అంటే ఆ బ్రాహ్మణుణ్ణి, విద్యా వినయాలు కలిగినటువంటి ఆ బ్రాహ్మణుడిని, అలాగే ఆ గవి అంటే గోవు, గోవును గోవును, అలాగే హస్తిని అంటే ఏనుగును, సుని అంటే ఆ కుక్క. సో మరి ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతున్నటువంటి అంశం ఏంటంటే వినమ్రులైనటువంటి యోగులు వారి యొక్క నిజమైనటువంటి జ్ఞానబలంతో విద్యా వినయాలు కలిగినటువంటి బ్రాహ్మణుడినైనా, గోవును, ఏనుగును, కుక్కను మరియు కుక్కను తినేటువంటి వాడిని, కుక్క మాంసం తినేటువంటి వాడు అంటే చండాలుడు అని చెప్తారు. వీరందరినీ కూడా అతడు సమదృష్టితో చూస్తారు అని చెప్తున్నారు. అంటే అందరిలోనూ ఆ పరమాత్ముణ్ణి దర్శించుకోగలుగుతారు అంటూ చెప్తున్నటువంటి, అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తులు జాతుల మధ్య కానీ కులాల మధ్య కానీ ఎటువంటి భేదాన్ని చూపించరు అని చెప్పేటువంటిది ఇక్కడ మనకి చెప్పబడుతుంది. ఎందుకంటే సాంఘిక దృష్ట్యా బ్రాహ్మణుడు అలాగే చండాలుడు అంటే ఆ కుక్క మాంసం తినేటువంటి వాడు మరి భిన్నం కావచ్చు, కానీ మరి వారిద్దరిలోనూ ఆ పరమాత్ముని దర్శించుకోవడం ద్వారా అతన్ని ఆ వినమ్రులైనటువంటి యోగులు సమదృష్టితో చూస్తారు. అలాగే కుక్క గోవు వేరుగా ఉండొచ్చు, కానీ పండితుడైనటువంటి వాడి దృష్టిలో ఆ దేహభేదము ఉండదు. అన్నిట్లోనూ కూడా ఆత్మ, శాశ్వతమైనటువంటి ఆత్మను దర్శించుకుంటారు అని చెప్తారు. సో పండిత సమదర్శిన అంటూ చెప్తున్నటువంటిది, పండితుడు అనేటువంటి వాడు అన్నిట్లోనూ పరమాత్మని దర్శించుకోవడం వల్ల అన్నిటి యందు సమత్వ భావంతో ఉంటారు అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తున్నారు, సమదృష్టి యందు సంపూర్ణ మనసుతో స్థితులైనటువంటి వారు ఈ జన్మలోనే జనన మరణ చక్రాన్ని జయిస్తారు. వారు భగవంతుని యొక్క దోషరహిత గుణములను కలిగి ఉంటారు, కానీ పరమసత్యమునందే స్థితులై ఉంటారు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశము. సో మరి మనసు యొక్క ఆ సమచిత్తత ఆధ్యాత్మిక అనుభూతికి చిహ్నము అని చెప్తూ ఉంటారు. అంటే అన్ని జీవుల ఎడ సమత్వ భావంతో ఉండడం. మరి అటువంటి స్థితిని పొందినటువంటి వారు ఈ భౌతిక స్థితులను, ముఖ్యంగా ఈ జన్మ మృత్యువులను జయించిన వారుగా, అంటే ఇక మళ్ళీ ఈ భౌతిక జగత్తులో ఈ తాత్కాలికమైన దుఃఖాలయమైనటువంటి ఈ భౌతిక జగత్తులోకి రాకుండా ఆ భగవంతుని యొక్క దివ్యధామంలో శాశ్వతమైన ధామాన్ని చేరుకుంటారు అనేటువంటి విషయాన్ని మనకి ఈ శ్లోకం ద్వారా తెలుస్తూ ఉన్నటువంటి అంశం. అలాగే ఇంకా చెప్తూ ఉంటారు కృష్ణ భగవాన్, మరి రమ్యమైన దానిని సాధించినందుకు సంతోషించని, అప్రియమైన దానిని పొందినందుకు దుఃఖించని, స్వయం బుద్ధి కలవాడు, దిగ్భ్రాంతి లేనివాడు మరియు భగవంతుని శాస్త్రాన్ని తెలిసిన వ్యక్తి ఇప్పటికే పరమాత్మ స్థితిలో ఉంటాడు అనేటువంటి చెప్తున్నటువంటి, అంటే ఇక్కడ నప్రహృష్యేత్ ప్రియం ప్రాప్య నోద్విచేత్ ప్రాప్య చాప్రియం స్థిర బుద్ధిర్ అసమోహో బ్రహ్మవిద్ బ్రహ్మణి స్థితః. సో మరి ఆ ఏదైనా న ప్రాప్యత్ అంటే ఉప్పొంగడు అని చెప్తారు. ఎప్పుడు ప్రియం ప్రాప్య
అంటే ప్రియమైన దానిని పొందినప్పుడు లేదా రమ్యమైన దానిని సాధించినందుకు సంతోషించడట. అలాగే ఇక్కడ నా ఉద్విజేత్ అంటే అంటే దుఃఖించడు. ఎప్పుడు ప్రాప్య చాప్రియం అంటే అప్రియమైనటువంటి దాన్ని పొందినప్పుడు. సో ఆ విధంగా మరి స్థిరమైనటువంటి బుద్ధి కలిగినటువంటి వాడు, మోహరహితుడైనటువంటి వాడు, మనం తెలిసినటువంటి వాడు అది వరకే ఆ బ్రహ్మని స్థిత అంటున్నారు. అంటే ఆ పరమాత్మ బ్రహ్మస్థితిలో అతడు నెలకొన్నటువంటి వాడుగా చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, బాహ్య స్పర్శే స్వసక్తాత్మ విందత్యాత్మని యత్సుఖం స బ్రహ్మయోగయుక్తాత్మ సుఖమక్షయమశ్నుతే. బాహ్యమైన ఇంద్రియ సుఖాలపై మమకార ఆసక్తులు లేనివాడు ఆత్మయందే దివ్య ఆనందాన్ని అనుభవిస్తాడు అని చెప్తున్నారు. యోగం ద్వారా భగవంతునితో ఐక్యమై అంతులేని ఆనందాన్ని అనుభవిస్తాడు అంటూ చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశాలలో ఏ సంస్పర్శజా భోగా దుఃఖ యోనయేవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. సో ఇంకా చెప్తున్నారు, ఏహి అంటే ఏవైతే ఖచ్చితంగా, సంస్పర్శజ అంటే భౌతిక ఇంద్రియాలతో సంపర్కము వలన కలిగినటువంటి భోగ అంటే భోగాలు, యోనయ అంటే దుఃఖానికి మూలము అని చెప్తున్నారు. ఏవా అంటే ఖచ్చితంగా. ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. కాబట్టి ఓ కుంతి కుమారుడా, అటువంటి సుఖాలకు ఆద్యం అంతం ఉండదు, ఆది మరియు అంతము ఉంటుంది. కాబట్టి జ్ఞాని వాటి పట్ల ఆసక్తుడు కాడు. అంటే భక్తుడైనటువంటి వాడు ఈ భౌతికమైనటువంటి విషయాలకు ఆసక్తుడు కాడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో మరి ఈ ఇంద్రియ విషయాలు, ఇంద్రియ వస్తువులు అయినటువంటివి దుఃఖహేతువులు అని చెప్పడానికి మనకు 5 ఉదాహరణలను తీసుకోవచ్చు. ఈ మినుగురు పురుగులు, మిడతలు అంటాం, ఇవి వెలుతురు ఎక్కడ కనిపిస్తే అటువైపు పడతాయి. అది మంట అయినా పోయి ఆ మంటలో పడిపోతాయి. సో కాబట్టి ఈ కళ్ళు, మన కళ్ళు దుఃఖహేతువులు అవుతాయి. అలాగే చెవులు, ఈ జింక ఇది కొన్ని రకాలైనటువంటి శబ్దాలకు ఆసక్తినవుతుందట. మరి దాన్ని బేస్ చేసుకుని వేటగాడు మధ్యలో వలబెట్టి అవతల దానికి ఇష్టమైనటువంటి శబ్దాలు చేస్తాడు. ఆ శబ్దాలకు అది దగ్గరగా వచ్చేసి ఆ వలలో పడిపోతుంది. అంటే చెవులు దుఃఖహేతువులు అవుతాయి. అలాగే నాలుక, రుచులు. సాధారణంగా నీటిలో ఏదైనా బయట నుంచి వస్తువు రాగానే గుడుక్కుని మింగడానికి ప్రయత్నం చేస్తుంది చేప. సో దీన్ని బేస్ చేసుకుని చేపలు పట్టేటువంటి వాళ్ళు గాలం వేస్తూ ఉంటారు. గాలానికి కొంత ఆహారం వేసి ఆ నీటిలో పడేయంగానే ఏదో ఆహారం వచ్చిందని పోయి మింగుతుంది చేప, ఆ గాలానికి చిక్కుకుంటుంది. అలాగే ఇక ముక్కు, వాసన. కొన్ని రకాలైనటువంటి కీటకాలు ఆ ఫ్లవర్స్ దగ్గర నుంచి వచ్చే వాసనకు ఆసక్తులై అక్కడికి వెళ్తాయి. వెళ్ళి ఇక ఆ వాసనలోనే అనుభవిస్తూ ఉంటుంటాయి. ఈ లోపల సాయంకాలం రాగానే ఆ పుష్పాలు ముడుచుకుంటే అందులో ఉండి అది మరణిస్తుంది. సో ఇక చర్మస్పర్శకు ఆసక్తులయ్యేటువంటి దానికి ఏనుగుని చెప్తారు. ఈ మదించినటువంటి గజ ఏనుగులను బంధించడానికి ఈ ఆడ ఏనుగులకు ట్రైనింగ్ ఇచ్చి వాటి దగ్గరకు పంపిస్తారు. అవి అక్కడికి వెళ్ళి కొద్దిసేపు వాటితో ఉన్నట్లుండి తిరిగి తీసుకొని వస్తూ ఉంటాయి. ఆ వచ్చేటువంటి క్రమంలో అడవులలో గుంటలు తవ్వి ఆ గుంటల పైన ఆకు కలుపుతారు. ఆడ ఏనుగు ట్రైనింగ్ ఇవ్వబడుతుంది, దాని పక్క నుంచి వెళ్తుంది. బట్ దాని స్పర్శ కోసం వెంపర్లాడుతున్నటువంటి మదించిన ఏనుగు
వచ్చి ఆ గుంటలో పడిపోతుంది. దాన్ని ఒక 2, 3 రోజులు అలాగే ఉంచి ఆహారం లేకుండా ఉంచి కొంచెం నీరసించినాక బయటికి తీసి దాన్ని కూడా మళ్ళీ వారి యొక్క పనులకు ఆ విధంగా ఈ ఇంద్రియ వస్తువులు దుఃఖహేతువులు అని చెప్పడానికి మనం అవి ఉదాహరణగా తీసుకోవచ్చు. ఇంకా చెప్తున్నారు, లభంతే బ్రహ్మ నిర్వాణం ఋషయ క్షీణ కల్మషాః చిన్నద్వైదాయతాత్మానః సర్వభూత హితేరతాః. ఎవడైతే సంశయాలను తొలగించుకొని మనోనిగ్రహంతో సకల ప్రాణులకు మేలు చేయడంలో ఆసక్తిని కలిగినటువంటి ఆ ఋషులు ఎవరైతే ఉన్నారో ఆ పాపాలన్నింటినీ పోగొట్టుకొని బ్రహ్మ సాక్షాత్కారము అంటే ఆ భగవంతుణ్ణి పొందుతారు అర్జున అంటూ చెప్తూ ఉన్నటువంటి, అంటే పూర్తిగా కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి. ఇక్కడ కర్మయోగము కృష్ణ భక్తి భావనలో కర్మలు కదా. సో కాబట్టి పూర్తిగా కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి మాత్రమే సకల జీవుల సంక్షేమ కార్యంలో నెలకొంటాడని చెప్పబడుతూ ఉంటుంది. శ్రీల ప్రభుపాదులు వారు చెప్తారు, కృష్ణుడే సమస్తానికి మూలమనేటువంటి జ్ఞానంలో ఉన్నవాడై మనిషి అదే స్ఫూర్తితో పనిచేసినప్పుడు ప్రతి ఒక్కరి కొరకు పనిచేసినట్లుగా ఉంటుంది అంటూ చెప్తారు శ్రీల ప్రభుపాదుల వారు. ఇంకా చెప్తున్నారు, కామ క్రోధ వియుక్తానాం యతీనాం యతచేతసాం అభితో బ్రహ్మ నిర్వాణం వర్తతే విదితాత్మనం. కామ క్రోధాలను విడివడు ఆత్మదర్శి ఆత్మ సంయమమును కలిగినవాడు సంపూర్ణత్వము కొరకు నిరంతరము ప్రయత్నించువాడు అయిన మహాత్ముడు నిశ్చయంగా అచిరకాలంలోనే బ్రహ్మ నిర్వాణమును పొందుతాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము మనకి ఈ శ్లోకంలో. సో కాబట్టి కోపము నుండి అలాగే సమస్త భౌతిక కోరికల నుండి విడిపడినటువంటి వాడు ఆత్మదర్శి స్వీయ నిగ్రహము కలిగిన వాడు పూర్ణత్వానికై నిరంతరము ప్రయత్నించేటువంటి వాడు అయినటువంటి వ్యక్తి అచిరకాలంలోనే బ్రహ్మలో మోక్షాన్ని నిశ్చయంగా పొందుతాడు అంటూ చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తూ ఉన్నారు, స్పర్శాన్ కృత్వా బహిర్బాహ్యం చక్షుశ్చైవాంతరే భ్రువో ప్రాణాపానౌ సమౌ కృత్వా నాసాభ్యంతరచారిణౌ యతేంద్రియమనో బుద్ధిః మునిర్మోక్ష పరాయణః విగతచ్చే భయ క్రోధో యః సదా ముక్త ఏవ సహ. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ ఆ కృష్ణ భగవానుల వారు అర్జునుడితో, సకల బాహ్యేంద్రియాల అంటే ఇంద్రియ అర్థ అన్నింటినీ త్యజించి, అంటే సకల బాహ్య ఇంద్రియ వస్తువులను త్యజించి, అంటే కళ్ళను అంటే దృష్టిని కళ్ళ యొక్క దృష్టిని 2 కనుబొమ్మల నడుమ కేంద్రీకరించి ఉచ్ఛ్వాస నిశ్వాసలను అంటే ప్రాణాపాన వాయువులను నాసికా రంధ్రముల యందే సమమూలముగా నిలిపి. సో ఇక్కడ చెప్తున్నటువంటి అంశంలో మనకి ఆ ఉచ్ఛ్వాస నిశ్వాసలను నాసికా రంధ్రాలలోనే నిలిపి ఆ విధంగా మనసును బుద్ధిని తద్వారా మనసును బుద్ధిని ఇంద్రియాలను నియంత్రించుచు మోక్షమును వాంఛించు ముని కోరిక భయము క్రోధము నుండి విముక్తుడవుతాడు అని చెప్తున్నారు. సదా అటువంటి స్థితిలో నిలిచి ఉండేవాడు నిశ్చయంగా ముక్తిని పొందగలడు అంటూ చెప్తూ ఉన్నటువంటి అంశం.
సో ఇంకా చెప్తూ ఉన్నారు, భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వాం మాం శాంతిముచ్యతి. సో నన్ను సమస్త యజ్ఞములకు తపస్సులకు చర్మభోక్తగాను, నన్ను సమస్త యజ్ఞాలకు తపస్సులకు భోక్త అని, సమస్త లోకముల దేవతలకు అధిపతిని అని, సర్వప్రాణులకు శ్రేయోభిలాషిని అని తెలుసుకొనిన పిదప నా భక్తుడు శాంతిని పొందుతున్నాడు అంటూ చెప్తున్నటువంటి. సో ఇక్కడ నన్ను అంటే ఆ కృష్ణ భగవానుల వారిని. సో నన్ను సమస్త యజ్ఞాలకు తపస్సులకు చర్మభోక్తగాను, సకల లోకాల దేవతలకు పరమ ప్రభువుగాను, సకల జీవులకు ఉపకారిగాను, శ్రేయోభిలాషిగాను తెలుసుకొని ఆ భగవంతుని యొక్క సంపూర్ణమైనటువంటి భావనలో ఉన్న వ్యక్తి భౌతిక క్లేశ వేదనల నుండి విడిబడి శాంతిని పొందుతాడు అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో కాబట్టి మరి ఈ మాయా పిడికిళ్ళ యొక్క మాయా పిడికిల్లో ఉన్నటువంటి బద్ధజీవులు ఈ భౌతిక జగత్తులో శాంతిని పొందడానికి ఆరాటపడుతూ ఉంటారు. కానీ వారికి వాస్తవికమైనటువంటి శాంతి సూత్రము తెలియదు. మరి అదే భగవద్గీతలోని ఈ భాగంలో మనకి తెలియచేయబడినటువంటి అంశం. సర్వలోక మహేశ్వరం, ఆయనే నిజమైన నియంత్రికుడు. సుహృదం సర్వభూతానాం, అన్ని జీవులకు నిజమైనటువంటి స్నేహితుడు ఆ కృష్ణ భగవానుల వారు. సో మరి శాంతి సూత్రం ఏంటి అంటే ఇక్కడ కృష్ణ ఈజ్ ద సుప్రీం ఎంజాయర్. కృష్ణుడే ఈ మొత్తాన్ని అనుభవించేటువంటి వాడు అనేటువంటిది. కృష్ణ ఈజ్ ద సుప్రీం కంట్రోలర్, ఆయనే అన్నింటినీ నియంత్రించేటువంటి వాడు. కృష్ణ ఈజ్ అవర్ ఓన్లీ వెల్ విషింగ్. కృష్ణుడే మనల్ని మనల్ని జాగృతిగా చూసేటువంటి మన యొక్క స్నేహితుడు అంటూ చెప్తున్నాడు. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఎవరికైనా సందేహం ఏంటి ప్రభుజీ? ఓకే, ఈ లోపల ఒక కీర్తన చేయండి మాతాజీ. మీరు ఎవరన్నా సందేహాలు ఉంటే చూద్దాం. ఓకే ప్రభుజీ. గీతా సుగీత భగవద్గీత ఏతావునైనా ఇది ఏ సద్బోధ. గీతా సుగీత భగవద్గీత ఏతావునైనా ఇది ఏ సద్బోధ. గీతా సుగీత భగవద్గీత మంచి మార్గం చూపుతూ మనసున శంకలు తీర్చుతూ, మంచి మార్గం చూపుతూ మనసున శంకలు తీర్చుతూ, మన అందరిలో మలినము తుడిచి మార్పులు తెచ్చే మంత్రమిది. మన అందరిలో మలినము తుడిచి మార్పులు తెచ్చే మంత్రమిది. మానవ చాపల్య సూత్రమిది. గీతా సుగీత భగవద్గీత ఏతావునైనా ఇది ఏ సద్బోధ. గీతా సుగీత భగవద్గీత బాహ్యాడంబర సొగసులు వదలి భావనలో పరమాత్మను తలచి, బాహ్యాడంబర సొగసులు వదలి భావనలో పరమాత్మను తలచి, బాగుగా కొలిచిన భక్తుల పాలిట బాధలు తీర్చే మందు ఇది. బాగుగా కొలిచిన భక్తుల పాలిట బాధలు తీర్చే మందు ఇది.
బాసటగా నుండు బంధమిది. గీతా సుగీత భగవద్గీత ఏతావునైనా ఇది ఏ సద్బోధ. గీతా సుగీత భగవద్గీత భగవద్గీత. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. ఎవరికైనా ఏవైనా సందేహాలు ఉంటే హ్యాండ్ రైజ్ చేయండి, లేదు అంటే ఎండ్ చేసేస్తున్నాం. హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్, ఎవరైనా మీరేమన్నా అన్మ్యూట్ చేసుకోండి మాతాజీ. యశశ్రీ మాతాజీ మాట్లాడండి మాతాజీ. హరే కృష్ణ మాతాజీ, మాట్లాడండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ హరే మాతాజీ, కృష్ణ ధన్యవాదాలు. సూర్యకుమారి మాతాజీ. హరే కృష్ణ మాతాజీ. అది 2 సందేహాలు. యాక్చువల్లీ ఈ రోజు మేబీ తెలీదు, అది వాయిస్ ప్రాబ్లం, దాని గురించి సరిగ్గా కాన్సన్ట్రేట్ కూడా చేయలేకపోయాను అనుకుంటా. మొత్తం చాలా వాయిస్ బ్రేక్ అయిందండి ప్రభుజీ గారు. కాకపోతే నాకు రెండిటికి ఒకసారి మళ్ళీ ఒకసారి రిపీట్ చేయమని అడుగుతున్నాను. ఇంద్రియ వస్తువు దుఃఖహేతు అని ఒకటి చెప్పారు కదా, అది చెప్తున్నప్పుడు చాలా బ్రేక్ అయింది, అదొకటి. రెండోది 9 లిమ్స్ ఆఫ్ భక్తి అని ఉంది చూడండి, ఎస్ మాతాజీ. ఒకసారి ఆ రెండు ఒకసారి క్లియర్ చేయరా ప్లీజ్. ఓకే ఓకే. సో ఇక్కడ ఏంటంటే మన ఈ మొదటిగా 9 లిమ్స్ ఆఫ్ భక్తిలో భక్తి నవవిధ భక్తి మార్గాలు అంటారు. శ్రవణం అంటే వినడం, భగవంతుని గురించి, ఆ భగవంతుని యొక్క లీలల గురించి వినడం కూడా భక్తి అని చెప్తుంటారు. ఓకే. ఆ భగవంతుని యొక్క నామాలను కీర్తించడం, ఆయన యొక్క లీలలను గురించి కీర్తించడం, అది కీర్తనం అనేటువంటి భక్తి మార్గం అని చెప్తారు. అలాగే భగవంతుని నిరంతరము స్మరణం చేసుకోవడం, జపం చేయడం వంటి వాటి ద్వారా అది కూడా భక్తి అని చెప్తారు. మూడవది అలాగే భగవంతునికి సేవ చేయడం, పాద సేవనం, అది లక్ష్మీమాత చేస్తూ ఉంటుంది ఎప్పుడు కూడాను. ఇక ఆ భగవంతునికి అర్చనం, పూజ చేయడం, శ్రీ విగ్రహాలు, ఆలయాల్లో విగ్రహాలను ఏర్పాటు చేసుకుని పూజలు చేసేటువంటిది. అలాగే ఆ భగవంతునికి ప్రార్థనలు చేయడం, ఆయన ధ్రువ మహారాజ్ చేస్తాడు. అలాగే భగవంతునికి సేవకులుగా ఉండడం, ఆయన యొక్క దాసుడుగా దాస్య భక్తి అంటారు దాన్ని, అది హనుమంతుడు ఉదాహరణగా చెప్పుకుంటాం. స్నేహ భక్తి కూడా ఉంటుంది, అర్జునుడు ఉదాహరణగా వస్తాడు స్నేహ భక్తికి. అలాగే ఆత్మ నివేదనం, పూర్తిగా తనను తాను సమర్పించుకోవడము ఆత్మ నివేదనం అంటారు. దానికి బలి చక్రవర్తి ఉదాహరణకు వస్తారు. సో ఇవి 9 విధాలైనటువంటి భక్తి మార్గాలు. సో వీటిలో అన్నింటినీ ఆచరించినా, ఏ ఒక్కటి ఆచరించినా అది భక్తిలో పురోభివృద్ధి చెందవచ్చు అనేటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. ఓకే ప్రభుజీ. అదే ఒకటి కమల పువ్వు, ఇంకా అదే దుఃఖహేతు అది చెప్పారు, ఇంద్రియ అది ఒక్కసారి చెప్పరా? ఇంద్రియ విషయాలు మనకేంటి? కళ్ళు, చెవులు, నాలుక, ముక్కు, చర్మం, వీటిని అదుపులో ఉంచుకోకపోతే మనకి దుఃఖాన్ని కలగజేస్తవి అనేటువంటిది కొన్ని ఉదాహరణలుగా తీసుకొని చెప్తాము. ఆ మినుగురు పురుగుల ఇవి అంటారు, మిడతలు ఇవి వెలుతురు ఎక్కడ కనిపిస్తే అక్కడికి వెళ్ళి ఆ వెలుతురు వైపుకు ప్రయాణిస్తూ ఉంటుంటాయి. అది మంట అయినా పోయి ఆ మంటలో పడిపోతాయి అవి. సో కాబట్టి ఆ విధంగా దృష్టిని, మనం కళ్ళను కొంత అదుపులో ఉంచుకోవాలని చెప్తారు. అలాగే ఈ జింకలు కొన్ని రకాలైనటువంటి శబ్దాలకు ఆకర్షితం అవుతూ ఉంటుంటాయి. దాన్ని బేస్ చేసుకొని వేటగాళ్ళు వలపెట్టి అవతల వైపు ఆ శబ్దాలు చేస్తూ ఉంటే ఆ శబ్దానికి అవి ఆకర్షితమై అటువైపు పోయి ఆ వలలో పడిపోతాయి. నాలుకను అదుపులో ఉంచుకోకపోవడం అనేది చేపకు ఎగ్జాంపుల్ చెప్తారు. చేపలు తన నీటిలో ఎంతో ఆహారం ఉంటుంది, కానీ బయట నుంచి ఏదైనా రాగానే పోయి గుడుక్కున మింగడానికి ప్రయత్నం చేస్తాయి. అదండి. దాన్ని బేస్ చేసుకొని గాలంకి కొంత ఆహార పదార్థాన్ని వేసి నీటిలో వేసి చేపలు పడుతుంటారు. ఇక కొన్ని రకాలైనటువంటి కీటకాలు అవి ఆ స్మెల్ ఆకర్షణకు, వాసనకు ఆకర్షితమై వెళ్ళి ఆ ఫ్లవర్స్ దగ్గర పోయి అక్కడే ఉంటూ ఉంటాయి, ఆ నుంచి బయటికి రావు. ఇక కొన్నిసార్లు పువ్వులు ఏం చేస్తాయంటే సాయంకాలం కాగానే ముడుచుకుంటాయి. అవునండి. పోయి అవి చనిపోతాయి అని చెప్తారు. ఇక చర్మస్పర్శకు అట్రాక్ట్ అయ్యేటువంటి దానిలో ఏనుగుని ఎక్కువగా చెప్తారు. అన్ని రకాల జీవులు మైథున విషయాలలో ఉంటాయి, కానీ ఏనుగుని ఎక్కువగా చెప్తారు. మదించినటువంటి ఏనుగులను బంధించడానికి లేదా వాటిని తీసుకొని పనులకు వాడుకోవడానికి ఆడ ఏనుగులకు ట్రైనింగ్ ఇస్తారు.
ఆడ ఏనుగు దానికి దగ్గరికి వెళ్ళగానే ఈ మగ ఏనుగులు దాని చర్మ స్పర్శ కోసం దాని వెంట పడుతూ ఉంటుంటుంది. సో ఆ ఆడ ఏనుగు ట్రైనింగ్ ఇవ్వబడింది కాబట్టి అది వస్తూ ఉంటుంటే దారిలో ఆడ ఏనుగు తెలుసు ఆకులు ఉన్న వైపు అది పోదు, పక్క నుంచి పోతుంది. దాని వెనక కోసం ఇది వస్తూ వచ్చి ఆ గుంటలో పడిపోతుంది. ఆ విధంగా అవి దుఃఖహేతువులు అవుతాయి అని చెప్తుంటారు. అంటే నియంత్రణ లేనప్పుడు. హరే కృష్ణ. హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి మాతాజీ. ఓకే ప్రభుజీ, థ్యాంక్ యూ సో మచ్. హరే కృష్ణ. హరే కృష్ణ. చక్రవర్తి ప్రభు అన్మ్యూట్ చేసుకోండి ప్రభుజీ. హరే కృష్ణ. చక్రవర్తి ప్రభు అన్మ్యూట్ చేసుకోండి ప్రభు, మీకు ఆప్షన్ ఇచ్చాను. మళ్ళీ అన్మ్యూట్ చేసుకోండి, మళ్ళీ మ్యూట్ లో. నమస్కారం ప్రభుజీ. ప్రభుజీ చెప్పండి. అంటే మీ వాయిస్ ఏసీ భక్తి దగ్గరగా పెట్టుకోండి ప్రభు, కొంచెం లేదా సిగ్నల్ మంచిగా ఉన్న దగ్గరికి రండి. నాదే వినిపించలేదు, మీరు నాకు ఇంకా ఇబ్బంది అనిపిస్తుంది. ఓకే ప్రభు. ఏసీ భక్తి వేదాంత స్వామి అని చూస్తున్నాను. ఏసీ అంటే ఏంటి స్వామి? అభయ చరణారవింద ఆయన యొక్క అసలు పేరు అభయ చరణ్ అన్నది ఆయన పేరు. ఓకే స్వామి. కొంచెం శ్రీల ప్రభుపాదుల వారి గురించి కొంచెం పరిచయ వాక్యాల గురించి చెప్పండి. ఆయన గురించి చెప్పేటువంటి క్లాసులు ఉంటాయి ప్రభు. మనకి నెక్స్ట్ లెవెల్ 2లో భక్తి సదాచార అనే క్లాసులు వస్తాయి, వాటి గురించి చెప్తాము, అప్పుడు చెప్తాను. లేదా ఒక రోజు చిన్న చాప్టర్ అప్పుడు కొంచెం ఆయన గురించి పరిచయం చేస్తాను. హరే కృష్ణ. అదే తెలుసుకోవాలని అనిపించే ఉంటుంది ప్రభు, ఎందుకంటే చాలా చాలా అసలు ఆయన ఎంత అంటే మనకి ఈ జీవులను ఉద్ధరించడానికి, బద్ధ జీవులను ఉద్ధరించడానికి ఎన్నో విషయాలని ఆయన అందించినటువంటి వారు. హరే కృష్ణ ప్రభు. ఓకే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఇంకెవరు లేరు ప్రభుజీ. ఓకే మాతాజీ, ఎండ్ చేసేసుకుందాం. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. రేపు మళ్ళీ కలుద్దాము. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీమద్ భగవద్గీత की जय. हरे कृष्ण महामंत्रानि की जय. श्रील प्रपाद की जय. श्रील गुरुदेव की जय. अनंत कोटि वैष्णव वृंद की जय. हरे कृष्ण. ధన్యవాదాలు. ప్రభుజీ ధన్యవాదాలు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ అందరికీ. ఓకే, ఎండ్ చేస్తున్నాను మాతాజీ. ఓకే ప్రభు. హరే కృష్ణ.